మ్యాథ్స్ ట్యూషన్ సెంటర్ సెట్టివారిపల్లి నియర్ అంగన్వాడీ కేంద్రం గాలివీడు. గాలివీడు పట్టణ ప్రజలకు శుభవార్త. ఈ వేసవి సెలవుల సందర్భంగా ఏప్రిల్ 27వ తేదీ నుంచి మే నెల చివరి వరకు ప్రతిరోజు ఉదయం 9 గంటల నుంచి 12 గంటల వరకు 6 నుండి 10వ తరగతి విద్యార్థులకు మ్యాథమెటిక్స్ బోధించబడును. సులభమైన పద్ధతిలో అనేక మెలకువలతో అర్థమయ్యేటట్లుగా విద్యార్థులకు మ్యాథ్స్ నేర్పించబడుతుంది. కాబట్టి ఈ సదవకాశాన్ని అందరూ సద్వినియోగపరచుకోవాలని కోరుచున్నాము. ఇట్లు తోట రెడ్డప్ప. సెల్ నెంబర్ 9492632413.